హాయ్ ఎవ్రీవన్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మనం మిక్సీని ఎలా క్లీన్ చేయాలో చూద్దాం. చాలా సింపుల్ అండి. 2 థింగ్స్ తోటి చాలా సింపుల్గా క్లీన్ చేయొచ్చు. చూసారు కదండి మిక్సీ ఎంత చిరాగ్గా కనిపిస్తుందో. లాస్ట్లో చూడండి ఇది ఎంత నీట్గా కనిపిస్తుందో. ఓకే, ఇప్పుడు మనం ప్రాసెస్ని స్టార్ట్ చేద్దాం. మన ఇంట్లో టూత్ బ్రష్లు ఉంటాయి కదండి, అదొకటి తీసుకుందాం. వాడుతున్న టూత్పేస్ట్ తీసుకుని మనం పొద్దున్నే లెగిసిన వెంటనే మన పళ్ళని ఎలా క్లీన్ చేసుకుంటామో జస్ట్ లైక్ దట్, అంతే, తోమేడమే. చాలామంది తెలియక వాటర్ తోటి అది క్లీన్ చేస్తారండి. అది కొన్ని రోజులు పని చేసినా తర్వాత పని చేయకపోవచ్చు. కాబట్టి మనం ఇక్కడ అసలు వాటర్నే వాడము. చూస్తూ ఉండండి. అలా కార్నర్స్కైనా దేనికైనా మనం బ్రష్ విత్ పేస్ట్, కార్నర్స్కైనా సరే దాన్ని అప్లై చేస్తున్నాం. మొత్తం ఇలా అప్లై చేసిన తర్వాత జస్ట్ 2-3 సెకండ్స్ దాన్ని అలా వదిలేద్దాం. మన ఇంట్లో ఉండే వైప్స్ కానీ క్లాత్స్ కానీ ఆర్ టిష్యూ ఏదైనప్పటికీ పర్వాలేదండి. నా చాయిస్ అయితే వైప్ తీసుకుంటున్నాను. ఈ వైప్ తోటి మిక్సీని ఇలా క్లీన్ చేసుకోవడమే. చూస్తూనే ఉండండి ఒక్క వైపుతో ఈ మిక్సీ ఎలా క్లీన్ అవుతుందో. చూసారు కదండి, మిక్సీ చాలా న్యూ లుక్గా వచ్చింది. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ.